아니 웬걸? 어린이를 위한 귀여운 만화 알람 시계가 있다고 해서 리뷰를 해봤고요. 일단 박스를 열어보니 시계 본체가 들어있었어요. 배터리가 포함되어 있어서 바로 사용할 수 있었고요. 흰색과 분홍색 중에 선택할 수 있어요. 터치 감지 기능이 있어서 손을 대면 반응하더라고요. 길이가 110mm로 컴팩트한 사이즈고요. 아이들을 위한 선물로 딱 좋겠더라고요. 디지털 감정 테이블 시계라서 아이들이 좋아할 것 같아요. 소리에 반응하는 것도 재미있었고요. 다음 리뷰 제품으로 다시 돌아올게요.